އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު ހުޅުމާލެ މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އިސްލާމީ ޔުނިވަރސިޓީގެ އާ އިމާރާތް ކަމުގައިވާ ސަނާބިލް އިމާރާތްކުރުމުގެ ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް މި ފައްޓަވާދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަތް ފަންގިފިލާއަށް އިމާރާތްކުރާ މި މަޝްރޫޢަށް ފައިނޭންސް ކުރަނީ ބީއެމްއެލް އިސްލާމިކުން. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. بسم الله الرحمن الرحيم. وإذ قال إبراهيم رب أرني كيف تحيي الموتى قال أولم تؤمن قال بلى ولكن ليطمئن قلبي. قال فخذ أربعة من الطير فصرهن إليك ثم اجعل على كل جبل منهن جزءا ثم ادعهن يأتينك سعيا واعلم أن الله عزيز حكيم. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. الذين ينفقون أموالهم في سبيل الله ثم لا يتبعون ما أنفقوا منا ولا أذى لهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. قول معروف ومغفرة خير من صدقة يتبعها أذى والله غني حليم. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއިން ހުޅުމާލޭގަ ބިނާކުރާ އައިޔޫއެމް ސަނާބިލް އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެއްޓެވުމުގެ ރަސްމިއްޔާތަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، ދައުލަތުގެ ވަޒީރުންނާ، ޔުނިވާސިޓީގެ އިސްވެރިންނާ އަދި ދަޢުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އައިޔޫއެމްގެ ލެކްޗަރާ ޑޮކްޓަރ ޖުމްޢު ޙަމްދީ އަޙްމަދު ސަލީމް. ޙަފްލާ ތަޢާރަފްކޮށް މިދެނީ އައިޔޫއެމްގެ ފަރާތުން އަޅުގަނޑު އައިޝަތު އީން ޢަލީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކުރިއަށް ދެން އޮތީ ސަނާބިލް މަޝްރޫޢާ ބެހޭ ތަޢާރަފެއް ދިނުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލާ އަލްއުސްތާޛް އަޙްމަދު އަމީން މުޙައްމަދު. ޑެޕިއުޓީ ވައިސް ޗާންސެލާ އަލްއުސްތާޛް އަޙްމަދު އަމީން މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين. نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން އަދި ސީއީއޯ، ޔުނިވަރސިޓީއާ ބެންކް އޮފް މޯލްޑިވްސްގެ އަދި ދައުލަތުގެ އިދާރާތަކުގެ އިސްވެރިން، މި ރަސްމިއްޔާތު ދުރާ ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ޔުނިވަރސިޓީގެ ފަރާތުން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށް ޔުނިވަރސިޓީން އެރުވި ދައުވަތު ގަބޫލުކުރައްވާ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޔުނިވަރސިޓީގެ ވެރިންނާ އަދި އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ ދައުލަތުގެ ވަޒީރުންނާ މުއައްސަސާތަކުގެ އެންމެހާ އިސްވެރިންނަށްވެސް ޝުކުރާ މުބާރިކްބާދީ ދަންނަވަން. އާދެ، މިއަދު އަމަލީ ގޮތުން މަސައްކަތް ފެށިގެންދާ އައިޔޫއެމް ސަނާބިލް ވެގެންދާނީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ތައުލީމުގެ ވަރަށް ތާރީޚީ ރަމްޒަކަށް. މިއީ 2004 ވަނަ އަހަރު ކުއްލިއްޔަތުލް ދިރާސާތުލް އިސްލާމިއްޔާ ވުޖޫދުވި ފަހުން މި އިލްމީ މުއައްސަސާއަށް ނިސްބަތްވެގެން ބިނާކުރެވޭ އެންމެ ފުރަތަމަ ބިނާ. މިއީ އިސްލާމިކް ފައިނޭންސްގެ މޮޑެލްގެ ދަށުން ސުކޫކަށް އިޝޫކޮށްގެން، ކެޕިޓަލް މާކެޓުން ފައިނޭންސް ރެއިޒްކޮށްގެން ދިވެހިރާއްޖޭގަ ބިނާކުރެވޭ އެންމެ ފުރަތަމަ ބިނާ. އަދި މިއީ ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމުގެ މުއައްސަސާޔަކުން ސުކޫކެއް އިޝޫކުރި ފުރަތަމަ ފަހަރުވެސްމެ. އަދި މިއީ އިލްމީ ބިނާޔަކުން އިޝޫކުރެވުނު ސުކޫކަކަށް ދިވެހިރާއްޖޭގެ ކޮމާޝަލް ބޭންކަކުން އެންމެ ފުރަތަމަ އިންވެސްޓް ކުރި ފަހަރުކަން ވެސް ފާހަގަކޮށްލަން. މި ހުރިހާ ސަބަބުތަކާ ހުރެ، މިއީ ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމުގެ ދާއިރާޔާ މާލީ ދާއިރާޔަށް ވަރަށް ތާރީޚީ ދުވަހެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ބިން ޔުނިވަރސިޓީއަށް ރަޖިސްޓްރީވެފަ ވަނީ 11 ޖުލައި 2019ގަ. ބިމުގެ ރަޖިސްޓްރީ ލިބުމާ އެކު، މި ބިމުގަ އިމާރާތެއް އެޅުމުގެ މަސައްކަތް އެކި ސިފަސިފައިގަ ކުރެވެމުން ދިޔަ. އިމާރާތެއް ކުރުމަށްޓަކާ، ފައިނޭންސް ރެއިޒް ކުރުމަށްޓަކާ ލީޑް މެނޭޖަރެއް ގޮތަށް ވޯޓާ ކްރެސް ކެޕިޓަލް ޕްރައިވެޓް ލިމިޓެޑް ހަމަޖައްސާ، ފައިނޭންސާ އިންވެސްޓްމަންޓުގެ ތަޖުރިބާކާރު ޓީމަކުން ފައިނޭންސްގެ އެކިއެކި މޮޑެލްތައް ދިރާސާކޮށްފަވޭ. މި ޔުނިވަރސިޓީއަކީ ޑިގްރީ ލެވެލްގަ އިސްލާމިކް ފައިނޭންސް ކިޔަވައިދޭ ރާއްޖޭގެ ހަމައެކަނި މަތީ ތައުލީމުގެ މުއައްސަސާ ކަމުން، އިސްލާމިކް ފައިނޭންސްގެ ނިޒާމެއްގެ ދަށުން ފައިނޭންސް ރެއިޒް ކުރުމަކީ މި ޔުނިވަރސިޓީއަށް އޮތް އެންމެ ރަނގަޅު އޮޕްޝަން ކަމުގަ ގަބޫލުކުރެވި، ސުކޫކް ފައިނޭންސިންގއަށް ދިޔުމަށް ޔުނިވަރސިޓީން ނިންމި. 1 މިލިއަން ރުފިޔާގެ މޫނުމަތީ އަގުގެ 60 ސުކޫކް ހިމެނޭހެން ޖުމްލަ 60 މިލިއަން ރުފިޔާ ރެއިޒް ކުރުމަށް ދިވެހިރާއްޖޭ ކެޕިޓަލް މާކެޓުގަ ސަބްސްކްރިޕްޝަންއަށް ހުޅުވާލެވުނީ 5 މޭ 2024ގަ. މި ސުކޫކަކީ 10 އަހަރުގެ ޓެނުއާ މުއްދަތަކަށް ޝަރީއާ ކޮމްޕްލައިންޓް ސުކޫކް އިސްތިސްނާއު ކޮންސެޕްޓަށް ފަރުމާކުރެވިފައިވާ ސުކޫކެއް. މި ސުކޫކުގެ ސަބްސްކްރިޕްޝަން ހަމަވިއިރު، މި ރެއިޒް ކުރުމަށް ކަނޑައެޅުނު 60 މިލިއަން ރުފިޔާ ދިވެހިރާއްޖޭގެ ގައުމީ ބޭންކް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބީއެމްއެލް އިސްލާމިކުން ފުލްކޮށް ސަބްސްކްރިޕް ކުރިކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން. މި މަޝްރޫއަށް ފައިނޭންސް ކުރުމަށް، ފައިނޭންސް ރެއިޒް ކުރުމުގެ އެންމެހާ ކަންތައްތައް ހަމަޖައްސާ ދެއްވުމަށް ވޯޓާ ކްރެސް ކެޕިޓަލް މެނޭޖްމަންޓުގެ ފަރާތުން ފާހަގަކުރި މަސައްކަތް ފާހަގަކޮށް އެފަރާތަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ކާމިޔާބު ކަމާއެކު ސުކޫކް ފައިނޭންސިން ހަމަޖެހުމާ އެކު، 2024 އޮގަސްޓް 22 ވަނަ ދުވަހު މި މަޝްރޫއާ ގުޅުންހުރި ފަރާތްތަކާއެކު ސޮއިކުރެވުނު. މިގޮތުން މަޝްރޫއުގެ ކޮންޓްރެކްޓަރ ގޮތުގަ އޯކް ޑިވެލޮޕްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް، ޕްރޮޖެކްޓް ކޮންސަލްޓެންޓް ގޮތުގަ ގެޑޯ ކޮންސަލްޓިން ޕްރައިވެޓް ލިމިޓެޑް، ޝަރީއާ އެޑްވައިޒަރ ގޮތުގަ އުސްތާޒް އަޒްމީން ރަޝީދް، އަދި ޕްރޮޖެކްޓް މެނޭޖްކުރުން ޔުނިވަރސިޓީގެ ކުންފުނި އައިޔޫއެމް ހޯލްޑިންގްސްއާ އެދުވަހު ވަނީ ހަވާލުކުރެވި އެއްބަސްވުންތަކުގަ ސޮއިކުރެވި. ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، މި ޕްރޮޖެކްޓަކީ ރާއްޖޭގެ އިސްލާމިކް ފައިނޭންސްގެ ކުރިމަގާ ގުޅިފައިވާ ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. ޕްރޮޖެކްޓް ކާމިޔާބު ކަމާއެކު ގެންދިއުމަށްޓަކާ ޕްރޮޖެކްޓުގެ އެންމެހާ ސްޓޭކް ހޯލްޑަރުންނާ ގުޅިގެން ޔުނިވަރސިޓީން މިގެންދަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން ޕީރިއަޑިކް ރިޓާން ގޮތުގަ ބީއެމްއެލް އިސްލާމިކަށް ސެމީ އެނުއަލް ރިޓާން ގޮތުގަ ދައްކަންޖެހޭ އެންމެ ފުރަތަމަ ޕޭމަންޓު ކަމުގަވާ 2.7 މިލިއަން ރުފިޔާ މިހާތަނަށް ވާނީ ދައްކާ ނިންމާފަ. އެންމެހާ ހާޒިރީން، ޕްރޮޖެކްޓް ޓައިމްލައިނާ އެއްގޮތަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މިއަދުން ފެށިގެން 18 މަސްދުވަހުގެ ތެރޭގަ ކާމިޔާބު ކަމާއެކު މި އިމާރާތުގެ މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. މާލީ ފުދުންތެރިކަމަށް ޔުނިވަރސިޓީން ކުރަމުންދާ ޒަމާންވީ އުއްމީދުގަ ހަގީގީ ކުލަ ޖެހިގެން ދާނެ ކަމަށް. އަދި ސަނާބިލް މި ބަހުގެ މާނަޔާ އެއްގޮތަށް މި ބިނާ ވެގެން ދާނީ ކުރާގަނޑެއް ފަދައިން ޔުނިވަރސިޓީއަށް ނަފާ ލިބިލިބި ހުންނާނެ ރަމްޒީ ބިނާޔަކަށް. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ފައިނޭންސް ކުރިއެރުމަށްޓަކާ އަދި ޔުނިވަރސިޓީގެ ފާގަތިކަމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި ނިޔާމަ ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. ކުރިއަށް ދެން އޮތީ ސަނާބިލް މަޝްރޫޢުގެ ސުކޫކަށް އިންވެސްޓް ކޮށްދެއްވި ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އެ ބޭންކްގެ ޗީފް އެގްޒެކިއުޓިވް އޮފިސަރ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު ޝަރީފްގެ ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، މި ދުޢާގަ އެކަލޭފާނުގެ އަޞްޙާބުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޢިއްޒަތްތެރި ވަޒީރުން، ބީއެމްއެލްގެ ޗެއާމަން އަޙްމަދު ޢަލީ ޙަބީބް، އަދި ބީއެމްއެލް ބޯޑުގެ މެމްބަރުން، އައިޔޫއެމްގެ ވައިސް ޗާންސެލަރ އަދި އައިޔޫއެމްގެ އެހެނިހެން މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ހުޅުމާލޭގަ އިސްލާމިކް ޔުނިވަރސިޓީ އޮފް މޯލްޑިވްސްގެ ސަނާބިލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ތިޔަބޭފުޅުންނާ މުޚާޠިބުކޮށް ވާހަކަ ދެއްކުމުގެ ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ އައިޔޫއެމްގެ ޓީމަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި މިއީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މަޝްރޫޢަކީ ތަޢުލީމު ކުރިއެރުމާ، ޢިލްމު އުނގެނުމާ، ދީނީ ކަންކަމަށް އަޅުގަނޑުމެންގެ އެކި ޖީލުތައް ލޯހުޅުވާދީ، އިސްލާމީ ތަރަހައިގެ މައްޗަށް ބިނާވެފައިވާ ފާގަތި މުސްތަޤްބަލެއް ބިނާކުރުމުގެ ވަރަށް މުހިއްމު މަރުޙަލާއެއް. މިދިޔަ އަހަރު މެދެއްހާ ހިސާބު އައިޔޫއެމްއިން ވަނީ 60 މިލިއަން ރުފިޔާގެ ފަންޑް އެއްކުރުމުގެ އަމާޒަކާއެކު ސުކޫކެއް ތަޢާރަފްކޮށްފަ. މި ޕްރޮޖެކްޓުގެ މުހިއްމުކަމާ ތަޢުލީމަށް ބޭންކް އޮފް މޯލްޑިވްސުން ދެމުންދާ އިސްކަމަށް ބަލާ، ބީއެމްއެލް އިސްލާމިކުން ވަނީ މުޅި 60 މިލިއަން ރުފިޔާގެ ސަނާބިލް ސުކޫކަށް އިންވެސްޓްކޮށް، މި މުހިއްމު މަސައްކަތް ހަގީގަތަކަށް ހެދުމަށް މަގުފަހިކޮށްދީފަ. މި އިންވެސްޓްމަންޓަކީ އިސްލާމީ މާލީ ހިދުމަތްތަކަށާ ތަޢުލީމަށާ އަޅުގަނޑުގެ ގައުމުގެ އިޖްތިމާޢީ އިޤްތިޞާދީ ތަރައްގީއަށް ބީއެމްއެލުން ދެމުންގެންދާ ދެމެހެއްޓެނިވި އެހީތެރިކަމުގެ ހެއްކެއް. ކެޕިޓަލް މާކެޓް ޑިވެލޮޕްމަންޓް އޮތޯރިޓީ، ސީއެމްޑީއޭއާ މޯލްޑިވްސް ސްޓޮކް އެކްސްޗޭންޖް، އެމްއެސްއީއިން ދެއްވާފައިވާ ހުއްދައިން މި މަޝްރޫޢުގެ އިތުބާރު އިތުރަށް ހަރުދަނާވެ، ތަޢުލީމާ އިސްލާމީ މާލީ ހިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއެރުމަށް މަގުފަހިވެގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ސަނާބިލް އިމާރާތަކީ ހަމައެކަނި ތަޢުލީމީ ފުރިހަމަކަމުގެ މަރުކަޒަކަށްވުމުގެ އިތުރުން ކުރިއަށް އޮތް ޖީލުތަކަށް އުއްމީދުގެ އަލިމަގެއްވެސްމެ. އައިޔޫއެމްގެ ވަސީލަތްތައް ހަރުދަނާ ކުރުމުގެ ތެރެއިން އަޅުގަނޑުމެން މި އިންވެސްޓް ކުރަނީ ތަޢުލީމީ، އަޚްލާގީ އަދި އިޤްތިޞާދީ ގޮތުން ވަރުގަދަ ދިވެހިރާއްޖެ ބިނާކުރުމަށް އެހީތެރިވެދޭނެ ޢިލްމުވެރިންނާ، ލީޑަރުންނާ، ޕްރޮފެޝަނަލުން އުފައްދާނެ މުއައްސަސާއަކަށް. ބޭންކް އޮފް މޯލްޑިވްސްއިން އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ ތަޢުލީމަކީ ގައުމީ ކުރިއެރުމުގެ މައިގަނޑު އަސާސް. މާލީ ހިދުމަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ޒިންމާގެ މަސައްކަތްތަކުގަ ތަޢުލީމީ ދާއިރާއަށް ނުހަނު ބޮޑު އިސްކަމެއް އަޅުގަނޑުމެން ދޭ. އަޅުގަނޑުމެންގެ މައިގަނޑު ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ހިމެނޭ ބީއެމްއެލް ސްކޮލަރޝިޕް ފަންޑަކީ ދުނިޔޭގެ އެންމެ މަތީ ދަރަޖާގެ ޔުނިވަރސިޓީގަ ބޭންކިން އަދި ފައިނޭންސިންގެ ދާއިރާއިން ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރުމަށް ކުޅަދާނަ ދިވެހި ދަރިވަރުންނަށް ފުރުސަތު ހޯދާދިނުމަށް ފަރުމާކޮށް، ބޭންކުން ހުރިހާ ހަރަދެއް ކޮށްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ދަށުން މިވަގުތު އިނގިރޭސިވިލާތާ އޮސްޓްރޭލިއާގެ ޔުނިވަރސިޓީތަކުގަ ހުނަރުވެރި ނުވަ ދަރިވަރުން ވަނީ ތަޢުލީމު ހާސިލު ކުރަމުން. މި ސްކޮލަރޝިޕްތަކަކީ ހަމައެކަނި މާލީ އެހީއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނުދެކެން. އެއީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލަށް ކުރެވޭ އިންވެސްޓްމަންޓެއް. އެހެންކަމުން އެ ދަރިވަރުން ޚިދުމަތްކުރާނީ ދިވެހިރާއްޖެއަށް. ޒުވާން ހުނަރުވެރިން ބިނާކުރުމުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ މާލީ ދާއިރާގަ އައުގޮތްތައް ހޯދާ ފެންވަރު މަތިކުރުމަށް މަގުދައްކާނެ ޖީލެއްގެ ބޭންކަރުން، އިޤްތިޞާދީ މާހިރުން އަދި ލީޑަރުން އުފެއްދުމަށް ބީއެމްއެލްއިން އިސްކަންދޭ. ރާއްޖޭގެ އެންމެ ބޮޑު އިސްލާމިކް ބޭންކުގެ ހައިސިއްޔަތުން، އިސްލާމީ މާލީ ހައްލުތަކަށް އިތުރުވަމުންދާ ޑިމާންޑު ފުއްދުމަށް ޝަރީޢާ ހުއްދަކުރާ ބޭންކިން ތަރައްގީކުރުމަށް ބީއެމްއެލްއިން ނުހަނު ބޮޑު އިސްކަމެއް ދޭ. ބީއެމްއެލް އިސްލާމިކަށް ލިބިފައިވާ 2.4 ބިލިއަން ރުފިޔާއަށްވުރެ ގިނަ ޑިޕޮޒިޓާ، 3 ބިލިއަން ރުފިޔާއަށްވުރެ މަތީ ފައިނޭންސިން ޕޯޓްފޯލިއޯއާއެކު ބީއެމްއެލްއިން މިވަނީ އިސްލާމިކް ފައިނޭންސިންއަށް ކަސްޓަމަރުން ކުރާ އިތުބާރު އިތުރަށް ހަރުދަނާކޮށްފަ. މިއަހަރު ތެރޭ ބޭންކުން ވާނީ އަތޮޅު ތެރޭ ގާއިމްކޮށްފައިވާ ހަތަރު ބްރާންޗް ބީއެމްއެލް އިސްލާމިކް ބްރާންޗްތަކަށް ބަދަލުކޮށްފަ. އަދި މިއަހަރު ނިމެން ވާއިރަށް ހުރިހާ އަތޮޅު ބްރާންޗްތަކެއް އިސްލާމިކް ބޭންކިން ހަބްތަކަށް ބަދަލުކުރުމުގެ ޕްލޭނާ އެއްގޮތަށް އަމަލީ މަސައްކަތް ނިމިގެންދާނެ. ބީއެމްއެލްގެ އިސްލާމިކް ބޭންކްގެ ހިދުމަތް ފަރުމާކުރެވިފައި ވަނީ އެކި ބާވަތުގެ މާލީ ބޭނުންތަކަށް އަމާޒުކޮށް، އިސްލާމިކް އޯވަރޑްރާފްޓް ފައިނޭންސިން، ކޭޝް ފައިނޭންސިން އަދި ހައިބްރިޑް ހޯމް ފައިނޭންސިން ފަދަ އައު އުފެއްދުންތައް ހިމެނޭ ގޮތަށް. މީގެ އިތުރުން ބޭންކުން ވަނީ ޝަރީޢާ ހުއްދަކުރާ ޑެބިޓް އަދި ކްރެޑިޓް ކާޑްތައް ތައާރަފްކޮށް، ކަސްޓަމަރުންނަށް އިތުރު ފަސޭހަތަކެއް ގެނެސްދީފަ. އަތޮޅުތަކުގެ ބްރާންޗްތަކުގަ އިސްލާމިކް ބޭންކިންގއަށް އިސްކަން ދިނުމުގެ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދުތަކަށް ވެސް އިސްލާމީ މާލީ ހައްލުތައް ބީއެމްއެލްއިން ކަށަވަރުކޮށްދޭނެ. އެކައުންޓުން ފެށިގެން ފައިނޭންސިންގއާ ހަމަޔަށް ފުރިހަމަ އިސްލާމިކް ބޭންކިން އުފެއްދުންތަކާއެކު ބީއެމްއެލް އިން މިދަނީ މުޅި ގައުމުގަ މާލީ ބާރުވެރިކަން އިތުރުކުރަމުން. ދިވެހިރާއްޖެ ދެމެހެއްޓެނިވި އަދި ހުރިހާ ފަރާތްތަކަށް ޝާމިލުވެވޭ އިޤްތިޞާދީ ތަރައްގީ ހޯދާދިނުމަށް މާލީ ބައިވެރިވުން އިތުރުކޮށްދިނުމުގަ ބީއެމްއެލް އިން މިދަނީ މުހިއްމު ދައުރެއް އަދާކުރަމުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގައުމީ ތަރައްގީއަށް ކަނޑައަޅުއްވާފައިވާ ވިސްނުންފުޅާ ލީޑަރޝިޕް ބީއެމްއެލްގެ މިޝަނާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވޭ. ދެމެހެއްޓެނިވި އިޤްތިޞާދީ ކުރިއެރުމާ ފުދުންތެރިކަން ހޯދާދިނުމާ، އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ، ތަޢުލީމީ ޖީލެއް ބިނާކުރުން ފަދަ ސަރުކާރުގެ މުހިއްމު ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށް ހިންގޭ މުހިއްމު މަޝްރޫޢުތަކުގަ ބީއެމްއެލް އިން ބައިވެރިވާނެ. އަދި އެހީތެރިވެދޭނެ. އެހެންކަމުން މިއަދު މި ފެށޭ މަޝްރޫޢުގައި ބައިވެރިވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ޝަރަފެއް. އަޅުގަނޑުގެ އުއްމީދަކީ ސަނާބިލް އިމާރާތަކީ ޢިލްމީ އަދި އިސްލާމީ ވަޙުދަތުގެ މައްޗަށް ބިނާވެފައިވާ އަޅުގަނޑުމެންގެ ގައުމަށް ތެދުވެރިކަމާ ޙިކުމަތްތެރިކަމާއެކު ޚިދުމަތްކުރާނެ މުސްތަޤްބަލްގެ ލީޑަރުން އުފައްދާނެ މަރުކަޒަކަށް ވެގެންދިއުން. ނިންމާލަމުން، މި ތާރީހީ އިންވެސްޓްމަންޓް ވުޖޫދަށް ގެނައުމުގަ ޝާމިލުވާ އެންމެހާ ސްޓޭކްހޯލްޑަރުންނަށް ވަކިން ޚާއްޞަކޮށް ސަރުކާރާ، ރެގިއުލޭޓަރީ އިދާރާތަކާ، އައިޔޫއެމް އަދި ބީއެމްއެލް އިސްލާމިކްގެ ޓީމަށް އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އެކުގަ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ ހަމައެކަނި އިމާރާތެއް ބިނާކުރުމެއް ނޫން، މިއަޅަނީ ޢިލްމީ ގާބިލް ދިވެހިރާއްޖޭގެ ބިންގަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަސައްކަތުގަ ބަރަކާތް ލައްވާ، މި މުއައްސަސާއިން ވީހާވެސް ގިނަ ބަޔަކަށް މަންފާ މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރުގެ ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ ޢަލީ ޒާހިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓުގެ ވަޒީރުން، ވުޒާރާތަކުގެ އިސް ބޭފުޅުން، އަދި ބީއެމްއެލްގެ ސީއީއޯ، އަދި އެހެނިހެން ކުންފުނިތަކުގެ ބޭފުޅުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އިސްލާމިކް ޔުނިވަރސިޓީގެ ވެރިންނާ އަދި އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމައިނުން ވެސް އަޅުގަނޑުމެންގެ މި އުފާވެރި ތާރީޚީ ޙަފްލާޔަށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައިވެރިވަޑައިގަތުމަކީ މުޅި މި މަޝްރޫޢަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރެއް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުފުޅު ކުރައްވާ ވަޑައިގެން ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާޔަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އިސްލާމީ ޔުނިވަރސިޓީގެ އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މީ ވަރަށް ގިނަ ދުވަހެއްގެ، ވަރަށް ގިނަ ބައެއްގެ ފޮނި އުއްމީދުތަކެއް. އަޅުގަނޑު މި ފުރުޞަތުގަ ހުއްޓި ހުންނަ އިރުގަ، މީގެ ކުރިން އިސްލާމީ ޔުނިވަރސިޓީގަ މަސައްކަތް ކުރައްވާފަވާ އެންމެހާ ބޭފުޅުން، ހިންގުމުގެ ދާއިރާގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ ވައިސް ޗާންސެލަރކަން ކުރައްވާފަވާ އެންމެހާ ބޭފުޅުންނަށް، އެބޭފުޅުން މި މަޝްރޫޢު ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ ކޮށްދެއްވާފަވާ އަގުހުރި މަސައްކަތް ފާހަގަކޮށް، އެ އެންމެ ބޭފުޅުންނަށް އަޅުގަނޑު އިޚްލާޞްތެރި ޝުކުރު އަރިސްކުރަން. ހަމަ އެއާއެކުގަ މިކަންތައް ގޮސް އޮތް ހިސާބަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންގެ މިއަދުގެ އާ ސަރުކާރު އައުމާ ވިދިގެން، މި މަޝްރޫޢަށް ލިބިގެންދިޔަ ހަލުވިކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ތަފާތު އެކިއެކި އިދާރާތަކުން ކުރަންޖެހޭ ކަންކަން ވަރަށް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނަށް ކުރެވި، މިދިޔަ އަހަރުގެ ތެރޭގަ ކަޑަތު ކުރަން ޖެހުނު ހުރިހާ މަރުހަލާތަކެއް ކަޑަތު ކުރެވި، އަޅުގަނޑުމެންނަށް މިއަދު މި ހިސާބަށް މިވަނީ އާދެވިފަ. އެހެންކަމުން މިކަމާ ގުޅުންހުރި ދައުލަތުގެ ވުޒާރާތަކަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ އެންމެހާ ބޭފުޅުންނަށް، އަދި މަތީ ތަޢުލީމާ ބެހޭ ވުޒާރާގެ އެންމެހާ ބޭފުޅުންނަށް، މިނިސްޓަރަށް، އަދި ފައިނޭންސް މިނިސްޓަރަށާ ފައިނޭންސްގެ އެންމެހާ ބޭފުޅުންނަށް، ފިނޭންސް މިނިސްޓްރީގެ ބޭފުޅުންނަށް، ސީއެމްޑީގެ ބޭފުޅުންނަށް، އަދި މިކަމުގަ ބައިވެރިވާ އެންމެހާ ފަރާތްތައް، އެންމެހާ ކުންފުނިތައް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިހިސާބަށް މިކަން އާދެވުމުގަ، ފައިނޭންސްގެ ކަންކަން ހަމަޖައްސާ ދެއްވުމުގަ ވަރަށް ދީލަތިކޮށް، މިކަން ކުރިއަށް ގެންދެވުމުގަ ބީއެމްއެލް އިސްލާމްގެ ފަރާތުން ދެއްވި އިޖާބައަކީ އަޅުގަނޑު ހަމަ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރާ ކަމެއް. އަޅުގަނޑުމެން ހުޅުވާލި ހުޅުވާލުން، އެހެން ފަރާތްތަކަށް ވެސް ހުޅުވާލި ހުޅުވާލުމެއް. އެހެންނަމަވެސް އެބޭފުޅުން އެއްކޮށް މިކަމާ ހަވާލުވެވަޑައިގަތުމަކީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެބޭފުޅުން މިކަމަށް ދެއްވި ޚާއްޞަ ސަމާލުކަމެއް. އެހެންވީމަ، މިކަން އިރާދަކުރެއްވިޔާ ހަގީގަތަކަށް ވެގެން ދާ އިރުގަ، މިވަގުތު ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީއަށް ހުރި ވަރަށް ގިނަ ގޮންޖެހުންތަކުގެ ތެރެއިން ކޮންމެސް ކަހަލަ ނޭވައެއް ލެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ތަނުގެ ދަތިކަމުގެ ސަބަބުން ހުރި އުނދަގޫތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ތަފާތު އެކި އެކި ކަންކަމާ އެބަ ދިމާވޭ. އެހެންނަމަވެސް މި މަޝްރޫއަކީ ހަގީގަތުގަ ޔުނިވަރސިޓީއަށް އާމްދަނީ ހޯދުމުގެ ވިސްނުމުގަ ފެށިފާވާ ކަމެއް ކަމުގަ ވީ ނަމަވެސް، ކޮންމެސް ވަރަކަށް ތަނުގެ ބޭނުން ޔުނިވަރސިޓީގެ ބޭނުމަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެހެންވީމާ، މިވަގުތު ހުރި ހާލަތަށް ބަލާ އިރުގަ، ނޭވައެއްލުމުގެ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ލިބިގެން ދާނެ ކަމުގެ އުއްމީދު މި އިމާރާތާ އަޅުގަނޑުމެންނާ މިވަނީ ގުޅިފަ. ސަރުކާރުގެ އިދާރާތަކުންނާ އަދި މިކަމާ ގުޅޭ އެންމެހާ ސްޓޭކް ހޯލްޑާސްތަކުން ކޮށްދެއްވާ ބުރަ މަސައްކަތް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ޔުނިވަރސިޓީގެ ފަރާތުން އައިއެމް ހޯލްޑިންސް އެމްޑީގެ ބެއްލެވުމުގެ ދަށުން އެ ކުރައްވާ މަސައްކަތަކީ ވެސް ޝުކުރުވެރިވުން ހައްގު މަސައްކަތެއް. އެބޭފުޅުން ރެޔާ ދުވާލު މިކަން ދުވަހުން ދުވަހަށް ހިނގަމުންދާ ގޮތް ބައްލަވަމުން، އެކަމުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާ. އެހެންވީމަ މިކަމަކީ އަޅުގަނޑު ޔުނިވަރސިޓީއާ ހިންގުމާ ހަވާލުވި ހިސާބުން ފެށިގެން އެންމެ އިސްކަމެއްދޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ބެލީ މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިޔުން. މިއަދަކީ މި މަސައްކަތް ރަސްމީ ސިފައިގަ ފެށިގެންދާ ދުވަސް. މާތް ﷲ އަށް ޙަމްދުކުރާ ޙާލުގަ ތި އެންމެ ބޭފުޅުންނަށް މިކަމުގަ ބައިވެރިވި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު އިޚްލާޞްތެރި ޝުކުރު އަރިސްކުރަމުން ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެން މި ކަމުގަ ބައިވެރި ވަޑައިގެން އަދި ރަސްމީ ސިފައެއްގަ ކޮންކްރީޓުގެ މަސައްކަތް ފައްޓަވާދެއްވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދަކަށް ވެފަ އޮތް ކަމެއް. އެކަން އިރާދަކުރެއްވިޔާ މިއަދު މި ޙާޞިލުވެގެން ދަނީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ބަރަކާތްލައްވާ. މި އިމާރާތަކީ އަދި ޔުނިވަރސިޓީގެ ކުރިމަގަށްޓަކާ ކުރެވޭ ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ފައިދާހުރި ލާބަޔާ ހެޔޮކަންތައްތައް ފެތުރިގެންދާނެ ކަމެއް ކަމުގަ ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވާސިޓީއަށާއި، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށްވެސް ލިބިވަޑައިގެންނެވި އެންމެ ބޮޑު އުފަލަކީ، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެންނެވިކަން. ކުރިއަށް ދެން އޮތީ އައިޔޫއެމް ސަނާބިލް އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވާނީ، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއި، ޔުނިވާސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު. މަސައްކަތް ފެއްޓުވުމުގެ ކަންކަން ނިމުމުން ހުރިހާ ބޭފުޅުން ވެސް ބިލެތް މީރުކޮށްލެވުމަކަށް ސެންޓްރަލް ޕާކަށް ވަޑައިގެން ދެއްވުމަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އިސްލާމިކް ޔުނިވާސިޓީގެ ސަނާބިލް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މި ޝަރަފުވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މި މަޝްރޫޢު ޚާއްޞަވެގެންދާ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އިސްލާމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ޒާހިރު. އަދި މިއީ އިސްލާމީ ޔުނިވަރސިޓީގެ ކުރިމަގާ ގުޅިފައިވާ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ސަބަބުން އިސްލާމީ ޔުނިވަރސިޓީއަށް އާމްދަނީ ލިބޭނެ އިތުރު މަގުތައް ފަހިވެގެން ދާނެ. އިސްލާމީ ޔުނިވަރސިޓީ މި ހިންގަމުން މި އަންނަނީ ކުއްލިއްޔަތުއް ދިރާސާތުލް އިސްލާމިއްޔާ ހިންގަމުން އައި އިމާރާތުގަ. އަދި އިސްލާމީ ޔުނިވަރސިޓީއަކަށް ކުއްލިއްޔާ ބަދަލުވީ ފަހުން އެ ޔުނިވަރސިޓީގެ ނުވަތަ އެ އިދާރާގެ ޚާއްޞަވެގެން އިމާރާތްކުރެވޭ ފުރަތަމަ އިމާރާތަށް މި އާ ސަނާބިލް އިމާރާތް ވެގެން ދާނެ. އެހެންކަމުން މީ އައިޔޫއެމް ނުވަތަ އިސްލާމީ ޔުނިވަރސިޓީގެ މުސްތަގުބަލުގެ މުހިންމު ބިނާއެއް. އިސްލާމީ ޔުނިވަރސިޓީއަކީ ރާއްޖޭގެ އިސްލާމީ ތަޢުލީމުގެ މުހިންމު ބިނާއެއް، މުއައްސަސާއެއް، މަރުކަޒެއް. އަދި އެ މުއައްސަސާއިން ދިވެހިރާއްޖޭގަ އިސްލާމީ ތަޢުލީމުގެ ދާއިރާ ފުޅާކޮށް، މި ދާއިރާއިން މީހުން ބިނާކުރުމުގަ ދަނީ މުހިންމު މަސައްކަތްތަކެއް ކުރަމުން. މިގޮތުން އިސްލާމިކް ފައިނޭންސިންއާ އަދި އެނޫންވެސް ހަމަ ރާއްޖޭގެ މީހުން ބިނާކުރުމުގެ ބޭނުންވާ އެކި ދާއިރާތަކުން ދަނީ މުހިންމު މަސައްކަތްތަކެއް ކުރަމުން. މަތީ ތަޢުލީމު ފޯރުކޮށްދެމުން. އެގޮތުން ޕީއެޗްޑީއާ ހަމަޔަށް ނުވަތަ މަތީ ތަޢުލީމުގެ މަތީ މަރުޙަލާއާ ހަމަޔަށް ތަޢުލީމު އުނގެނުމުގެ ފުރުޞަތު މި ޔުނިވާސިޓީގަ އޮތް ކަމީ، އަދި އިސްލާމިކް ފައިނޭންސްގެ ދާއިރާ ނުވަތަ އިސްލާމީ ތަޢުލީމު ފުޅާކުރުމަށްޓަކާ އޮތް ފަހި ފުރުޞަތެއް ކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އިސްލާމީ ޔުނިވާސިޓީގެ އިމާރާތެއް ކަމުގަވާ ސަނާބިލް އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މިގޮތުން އަމަލީ މަސައްކަތް ފައްޓަވާ މި ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް މި މަޝްރޫޢު ވެގެން ދާނީ އިސްލާމިކް ތަޢުލީމު ފުޅާކުރުމުގަ އައިޔޫއެމުން ކުރާ މަސައްކަތަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. އެ ޔުނިވާސިޓީގެ އާމްދަނީ އިތުރުވެ، އިސްލާމިކް ފައިނޭންސާ އަދި އިސްލާމީ ތަޢުލީމު ރާއްޖޭގަ ފުޅާކުރުމަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް. މިހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.